이게 39만 원이면 나 같으면 안 사! 안녕하세요, 코끼리의 코기자입니다. 오늘 제가 처음으로 IT 리뷰를 한번 해보려고 하는데요. 오늘 처음 도전해볼 제품, 자, 아이패드 매직 키보드입니다. 이 가격이 심상치가 않아요. 11인치 가격이 38만 9천 원, 12.9인치의 가격은 무려 44만 9천 원. 솔직히 그 정도의 가치를 하는지 잘은 모르겠거든요. 아직은 과연 이 가격만큼 값어치를 하는지 한번 뜯어보면서 리뷰를 한번 해보도록 하겠습니다. 자, 이렇게 생겼는데요. 뜯어보도록 하겠습니다. 이게 무려 38만 9천 원짜리입니다. 보면은 여기 음각 보이시나요? 애플 로고 음각. 되게 근데 잘 안 보이게끔 되어 있어요, 이 음각이. 그러면 왜 했는지 모르겠어요, 솔직히. 일단은 이런 식으로 자석이 되어 있어 가지고 옆에 이렇게 보시면은 USB-C 타입을 해서 충전을 하면 이게 자동으로 충전이 돼요. 본체에다가 충전을 안 해도. 그래서 끼우는 것도 이런 식으로 38만 9천 원어치를 하는 이유는 트랙패드가 있다라는 건데, 이 트랙패드 때문에 비싼 거래요. 과연 그 비싼 값어치를 하는지 트랙패드부터 먼저 한번 살펴보도록 할게요. 이 트랙패드의 장점은 뭐냐, 매직 키보드라든지 이런 부분들을 봤을 때 이런 식으로 원형으로 먼저 시작을 해요. 원형으로 시작을 했다가 이런 식으로 설명, 이런 글 같은 경우가 있을 때 바처럼 바뀌거든요. 근데 바도 글씨 크기에 따라서 바뀌어요. 그래서 어떤 글씨가 큰 부분에서는 바가 크게 나타나고, 작은 글씨에서는 이렇게 작게 나타나다가 다시 돌아가는 부분에서는 다시 원형으로 되어 있어서 그런 부분들이 일단 디자인적인 측면에서는 되게 좋다라고 볼 수 있고, 그리고 여기 보면은 백라이트가 있어요. 이 백라이트가 어두운 공간에서는 언제든지 칠 수 있게끔 장점인 것 같거든요. 그렇다면 단점에 대해서 한번 좀 자세하게 한번 알아볼게요. 아이맥 키보드인데, 아이맥 키보드 같은 경우 ESC가 있는데 이 트랙패드 같은 경우 ESC가 따로 없거든요. ESC가 없다라는 단점. 아이패드 매직 키보드의 가장 큰 단점은 뒤로 안 가는 부분들, 최대한 뒤로 눕힐 수 있는 게 되게 한계가 있어요. 보면은 기본 자체가 이렇게 뒤로 좀 더 벌려지는 게 아니라 이게 뒤로 해야 이게 최대거든요. 앉아가지고 하는 부분들에 있어서는 되게 좋은데, 과연 이게 실용적인 측면에서는 크게 저는 좋은 것 같지는 않거든요. 이게 조금 더 뒤로 갔었으면은 좀 더 좋지 않았을까? 젖혀지지 않는 부분들이 좀 아쉬운 것 같아요. 그리고 자석이다 보니까 자꾸 떨어져요. 이렇게 해서 떨어지지는 않겠지만 제가 봤을 때는 분명히 이렇게 떼지는 부분들도 있을 것 같거든요. 그래서 움직일 때는 위쪽으로 움직여야 된다. 그리고 무거워요. 이렇게 들고 절대 일을 할 수가 없습니다. 왜냐? 키보드 무게가 597g, 그리고 신형 아이패드 무게 같은 경우는 뭐 473g, 두 개를 합치면 1kg가 넘어요. 그럴 바에 사실은 그램 쓰겠죠. 가격적인 측면에서 사실은 애플은 장점은 없다. 그리고 이게 가이식 메커니즘이라고 하는데 과연 키감은 좋을지 한번 볼까요? 일단 키감은 괜찮아요. 근데 일단 키보드가 작고 트랙패드도 되게 길고 짧아요. 그러다 보니까 이렇게 움직였을 때 한계점들이 있거든요, 분명히. 그런 부분들은 사실은 좀 아쉬운 부분들인 것 같고, 일단 전체적으로 가외식 메커니즘이라고 해서 뭐 되게 장점처럼 얘기는 해놨지만 그렇게 매력적인 포인트는 아닌 것 같거든요. 타건감이 좋다라고 얘기하시는 분들도 있고, 나는 그렇게 뭐 좋지는 않다라고 얘기하시는 분이 있는데, 제가 느끼기에는 이 두 개를 합친 것보다는 맥북 에어가 전체적인 종합적으로 봤을 때는 훨씬 더 좋다. 그렇다고 하면은 총평을 내려보자. 38만 9천 원에
값어치에 값어치를 하느냐 하는 부분들도 있지만 못하는 부분들이 더 크기 때문에 총평을 하자면 두 글자로 굳이 라는 말로 결과를 내릴 수가 있을 것 같습니다. 그러면 오늘 언박싱은 여기까지로 하고요. 다음 영상은 제가 또 한 달 리뷰라든지 한 달 동안 쓴 것들을 뭐 브이로그로 찍어서 올릴 예정이거든요. 어떻게 사용을 하고 어떤 곳에서 사용을 하면 좋은지 등을 나중에 한 달 뒤에 한번 돌아오려고 하고 있고, 그리고 다음 주에는 제가 브라운의 면도기 리뷰로 돌아올 예정입니다. 그러면 이 영상 재밌게 보셨다면 구독과 좋아요 눌러주시고 알림 설정까지도 잘 부탁드리겠습니다. 안녕.